พนันแจกเด้อมื้อนี้ ไปตั้งฉายาให้ลาวว่า ปอบลิ้นยาวอีกแล้ว ปอบลิ้นยาวคนที่สอง บัดนี้คนแรกเป็นนางอ้น คนที่สองเป็นแม่แขก บัดนี้เด้อ ข้อยสิเว้าให้ฟัง ข้อยเห็นคอมเมนต์หลายคนมาเว้าให้ลาวในช่อง ข้อยก็บ่สบายใจ เพราะว่าลาวก็เป็นเอื้อยแม่น้อยเด้ ถ้าสิเว้าแล้วเป็นพี่สาวแม่น้อยแฟมิลี่เด้อพี่น้อง ถ้าเว้าให้เพิ่นก็ส่ำเว้าให้แม่น้อยแฟมิลี่เด้อ เพิ่นพี่น้องกัน ถ้าเว้าให้ลาวเป็นปอบจั่งซั้นจั่งซี้ ลาวบ่ได้เฮ็ดคลิป อย่าไปเว้าให้ลาว เออ กิน ลาวบ่ได้ข้องเกี่ยวหยัง เออ ลาวแค่มาเล่นนำ มาเป็นหมู่ แต่ว่าเรื่องการอยู่การกินน่ะ มันเป็นบุคลิกของแต่ละคนเนาะ มันเป็นการแบบจั่งใด๋ข้อยก็บ่รู้เนาะพี่น้อง การว่าเห็นเว้าให้ลาว ลาวก็เบิ่งคลิปคือกันเด้ ถ้าเกิดลาวไปเห็นคอมเมนต์ ลาวก็สิเสียใจพี่น้อง เนาะ บอกมาแล้วสิด่าได้แล้วบ่ได้ด่าลาว ว่าจั่งใด๋เกาะ ได้ด่าลาวอะ มึงบอกกูเด้อ มึงไปด่ากูสิด่าโลด เพิ่นได้ยินบ่น้ำมนต์ว่า ลาวบอกน้ำมนต์ว่า น้ำมนต์ คันมึงเห็นผู้ใดมาด่ากู บอกกูเด้อ กูสิด่า แล้วว่าบ่มีดอก ข้อยสิมาด่าเจ้า หั่นล่ะ ข้อยก็เลยบ่อยาก ข้อยเลยมาปกป้องลาวว่าซั่นซะ ทำเป็นคนดีว่าซั่นนะ ผู้ใดสิมองว่าจั่งใด๋ก็ตาม แต่ว่าข้อยมองในแง่ว่า ลาวเขามาพิมพ์ในช่องข้อย ก็เป็นเอฟซีเฮานี่แหละ แต่ว่าข้อยก็อยากบอกลาวในเชิงว่า แต่ว่าข้อยบ่มีสิทธิ์ห้ามพี่น้องเด้อ เว้าให้ลาว เออ เออ ลาวก็บ่ได้เป็นอิหยัง ลาวกินแบบนั้นแหม ลาวกินมันก็สร้างสีสันให้กับพี่น้องเบิ่งเด้ล่ะ คันมองในแง่ตลกน่ะ คนเฮามันกินบ่คือกัน เออ ลาวอาจสิติดนิสัยก็ได้ ลาวกินลาวก็เฮ็ดลิ้นออกมาเนาะ มันก็เป็นความ คือข้อยนี่แหละ พี่น้องว่าให้ข้อยคือกันว่าข้อยเป็นหยังคือต้องแงกๆ จั่งซี้นะ มันก็เป็นการติดนิสัยข้อยเด้ คนเฮามันสิมีในร่างกาย มันสิมีอันใดอันหนึ่งแหละที่เฮาติดเป็นนิสัยนะพี่น้อง ลางเทื่อข้อยก็แงกหน้าแงกหลัง ก็คือแม่แขกลาวอาจสิติดนิสัยเวลาลาวกินก็ได้ ก็มาเว้าให้ลาวแบบ คุณออเดอร์เลี้ยงเด็กน้อยกับบ่าวเพชรอีกเด้อพี่น้องเด้อ ขอบคุณหลายๆ เอา จั่งใด๋เฮากินก็ขอบคุณเพิ่นหลายๆ เพิ่นร่ำเพิ่นรวย ขอบคุณข้อยนี่แหละ แล้วแต่น้องมนต์สิให้ไผก็ให้เด็กน้อยนี่แหละกินพี่น้อง เออ ขอบคุณคุณป้าหลายๆ จ้า ที่เพิ่นอยู่กรุงเทพฯ เพิ่นโอนมาให้ 300 บาท ก็ยำให้สาวน้อยกับสาวหมวย แล้วก็กินนำกันกับข่อย 100 เออ ตักให้เด็กน้อย 200 กินกับบ่าวเพชร ข้อยบ่ฮู้ว่าข้อยสิให้ไผ เพราะของพ่อใหญ่พงษ์ก็เอฟซีพี่สาวข่อยจากประจวบสิจัดให้นะ ก็เลยจัดให้เด็กน้อยนี่แหละ ป้าอุดหนุน นี่แหละ เพราะว่าเพิ่นบริการน้องมนต์ให้เพิ่นได้กินแซ่บๆ เนี่ยผู้สาวอะ กินคักๆ เด้อ ที่รัก ก็สวัสดีพร้อมกันทานนะเปล่า แล้วก็ต้องสั่งภาพไปหน่อย หนึ่ง สอง สาม สวัสดีครับ สวัสดีจ้า เอา อันนี้เฮาก็ขอบคุณผู้ใหญ่ใจดี คือสิเผ็ดค่ะ เผ็ดแล้ว จัดเต็มเลยบัด เผ็ดก็กินเลยนะ กูจะจ่มแล้วเว้า ก็สวัสดีพร้อมกันทานนะเปล่า แล้วก็ต้องสั่งภาพไปหน่อย หนึ่ง สอง สาม สวัสดีครับ สวัสดีจ้า เอา อันนี้เฮาก็ขอบคุณผู้ใหญ่ใจดีคือเก่าเนาะล่ะเนาะ ตั้งติดเด้อพี่น้อง บ่แม่นว่าอยากดูด อยากกอด อยาก เหมือนกับว่าอะไรเป็นของรักของหวงอะไรสักอย่าง มันบ่แม่นว่าแบบดูดขวดตลอดนะ มันบ่แม่นพี่น้อง มันเป็นของรักของหวง แล้วเวลานอนเขาก็ต้องมานอนกอด แบบเป็นจั่งซั้นเด้อ เอาไปตั้ง เออ คือกันกับเด็กน้อยติดตุ๊กตานี่แหละ ถ้ามักตุ๊กตาตัวใดก็สิติดอยู่หั่น ว่าซั่นซะ มันเป็นแนวนั้น มันบ่แม่นว่าอยากดูดกระดอกกระเดี้ยดอกอันนี้ ดูดกล่องปกติเหรอ เออ ดูดกล่องปกติ เอาคุณปวดนอนน่ะตัดปัญหาไปเลยเด้อพี่น้อง กินไม่เกี่ยว ก็สิว่าเรื่องอันน้องมะนาวไปถ่ายคลิปลำไยเนาะ มาพูดพวกคอมเมนต์ บางคนเขาก็เมนว่าข่อย เออ ไหนพ่อแม่เขาเลี้ยงลูกเขาว่าลูกเขาไม่กินอันนั้นไม่กินอันนี้ เดี๋ยวสิอธิบายให้ฟัง คนเป็นพ่อเป็นแม่น่ะ ย่อมดีกว่าคนอื่น ย่อมฮู้ดีลูกเจ้าของเป็นจั่งใดนี่ ข่อยนี่ย่อมรู้ดี เด็กถ้าอยู่กับพ่อกับแม่มันจะเป็นอีกแบบหนึ่งเด้อ จำไว้นะ เขาจะเป็นพฤติกรรมอีกแบบหนึ่ง คือเขาจะเอาแต่ใจ ถ้าพ่อแม่หาอะไรให้กินเขาก็จะกินบ้างไม่กินบ้าง แต่ถ้าไปอยู่กับคนอื่น คือน้องมะนาวไปอยู่กับยายนี่ ยายเราเฮ็ดหยังให้กินนางก็สิกินเบิด เพราะว่าอะไรรู้ไหม หนึ่ง ย่านนะกิน หนึ่ง ย่าน เพราะบ่แม่นพ่อกับแม่ เออ คือการให้ดูดขวดนี่แหละ ถ้ายายบ่ให้ดูดก็คือบ่ได้ดูด ก็บ่สามารถสิไปงอแงไปดิ้นชักดิ้นชักแงวได้ แต่ว่าพ่อกับป้าเขาก็ต้องกินไปเลย กินอยู่ กินใส่แก้วครึ่งแล้วเขาก็กินเลย ไปคนสุดท้ายยายก็เลยต้องให้ แม่นะ คือแม่นหยังเนาะ เออ เห็นแม่หมอนลาวเฮ็ดคลิป ลาวก็บ่มีไผกินข้าวเป็นหมู่ เอาหลานไปอยู่นำลาวก็สิได้มีหมู่ เอฟซีก็มักเบิ่ง ว่าซั่นซะ อย่างน้อยลาวก็บ่ได้อยู่เดียวดายผู้เดียวลาว จุดประสงค์มันเด้อ ถ้าว่าลาวอยู่นำแม่น่ะมันมีปัญหาน่ะ ก็สิบ่ได้เอาไปได้บัดนี้นะ สิได้เอามาเบิ่งเอง พี่น้องเอ้ย ถ้ามันมีปัญหากับพวกคอมเมนต์ พ่อแม่ปล่อยปละละเลย บ่สนใจเรื่องเรียนเรื่องการศึกษาลูก ก็กูบอกมึง 100,000 เทื่อ 100,000 เทื่อแล้ว เรื่องอธิบายเรื่องลูกกูนี้ เออ พอเทอมนี้กูก็จะเอากลับไปเรียนแล้ว กูบอกมึงแล้วบอกมึงควรเอาหูฟังมั่ง เออ เอาใจใส่มั่งเวลาคำเว้าของข่อยน่ะ เออ สูอย่าหาช่องทางมาหาเว้าใส่กูกับผัวกูเสียหายหาย เออ สูบ่ต้องมาเดือดร้อนดอกว่าลูกกูสิพัฒนาการช้าหรือบ่ช้า หรือจังใด เออ ส่วนมันก็อยู่ขึ้นนำพ่อนำแม่ เออ สิบอกไว้ให้ แค่นั้นแหละ เขาเจ้าอย่าไปเบียดเบียนไผ คือกูมื้อนี่ สมมุติว่ากูเบียดเบียนพี่เบียดเบียนน้อง อ่ะ กูยอมรับว่า เออ ตอนกูอาจบ่มี กูมา กูก็จะเบียดเบียน เออ จะใส่รถอ้นน้อยแน่ อ้นใหญ่แน่ แม่มอนแน่ อาจจะเบียดเบียน เพราะเฮามันบ่มี พี่น้องก็ให้กูเบียดเบียนแน่ เวลากูมี กูก็ยังซอยเหลือพี่น้องหั้นนะ เออ เวลากูมี กูก็ให้อยู่ ให้พ่อให้แม่ ให้พี่ให้น้อง กูก็ให้ แนวอยากแนวกิน ขนาดกูขี้ทุกข์ปานนี้ แนวอยากแนวกิน กูก็ยังซื้ออยู่ ข้าวต้มขนมซื้อมาก็กินนำกัน มาซื้อให้ลูกกู ลูกเขาก็ได้กินนำกันเบิดทุกคน เออ นะ ลูกกูบ่เคยว่าสิไปยากกินของคนนะ สิบอกไว้ให้ บ่มีนะ คำว่ากูเบียดเบียนก็เบิ่งดีๆ เบิ่งคลิปนะ อย่าสักแต่เห่า อย่าสักแต่เว้า อย่าสุดแต่เห่าอย่างเดียว เบิ่งสถานการณ์ความเป็นจริงแน่ เออ เอาพื้นขายของเนี่ย เอาเด้อ